భగవంతునికి ఎన్నో నామాలు. దేవో నామ సహస్రవాన్ అనే మహాభారతం దీనికి నిదర్శనం. ఎన్నెన్నో నామాలున్నా దేవునికి గోవింద అనే నామం చాలా ఇష్టమైనది. గో అంటే భూమి, వింద అంటే ఉద్ధరించుట అని అర్థం. వరాహావతారం ధరించి భూమిని ఉద్ధరించిన వాడు కావున దేవునికి గోవింద అనే పేరు వచ్చింది. కృష్ణావతారంలో గోవర్ధనగిరి ఎక్కి వింద అనగా కాపాడినవాడు. మామ రిజల్ట్స్ వచ్చాయమ్మా. అవునా? ఎప్పుడు రా? ఇప్పుడే మామ, జస్ట్ 1 hour అవుతుంది. సరే, నేను డాడీతో ఉన్నాను, మెసేజ్ మాత్రం చేయి, కాల్ చేయకు. ఏంట్రా? సరే చూడు, నాకు ఒక్క సబ్జెక్టు పోతే గుడ్ మార్నింగ్ టు యూ అని పెట్టు, 2 సబ్జెక్టులు పోతే గుడ్ మార్నింగ్ టు యూ అండ్ యువర్ డాడ్ అని పెట్టు. చెప్పినా సరిగ్గా వెళ్ళిన సరిగా, నేను టెంపుల్లో ఉన్నాను. ఇప్పుడు కానీ స్వామికి సాంగ్తో ప్రేయర్ చేస్తే మనకు ఫేవర్ అయిపోతాడు. గోవింద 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 గోవింద, నుదుటి రాతను మార్చేవాడా, ఉచిత సేవలు చేసేవాడా, లంచమడగని ఓ మంచివాడా, లోకమంతా ఏలేవాడా, స్వార్థమంటూ లేనివాడా, బాధలన్నీ తీర్చేవాడా, కోరికలే నెరవేర్చేవాడా, నాకు నువ్వే తోడు నీడా. గోవింద గోవింద, అరే బాగు చేయనను గోవింద. జూబ్లీ హిల్స్ లో బంగ్లా ఇవ్వు, లేనిచో హైటెక్ సిటీ ఇవ్వు, హైజాక్ అవ్వని ఫ్లైట్ ఒకటివ్వు, వెంట తిరిగే శాటిలైట్ ఇవ్వు, పనికిరాని చవటలకిచ్చి పరమ ఫేమస్ గాళ్ళకిచ్చి, నాకు ఎందుకు ఈయము పిలిచి కోట్లకి పది చైరా పెంచి. బాగు చేయనను గోవింద. స్వామి, ఈరోజు నా రిజల్ట్స్. నా జీవితంలో నేను చాలా కోరికలు కోరాను, అందులో కొన్నింటిని పెండింగ్ పెట్టేసి కాదు అన్నింటిని పెండింగ్ పెట్టేసి ఫస్ట్ ఈ కోరిక తీర్చు. అందుకే ఎవరూ చేయనంతగా ఈ డిఎస్పి సాంగ్తో నీకు సేవలు చేశాను. ప్లీజ్ స్వామి, నాకు తెలుసు నువ్వు తీరుస్తావు. అదివో డాడీ, నాకు 80% మార్క్స్ వచ్చాయి. 80% తెచ్చుకుంటే ఇప్పిస్తున్నాను డాడీ. థ్యాంక్ యూ డాడీ. కావాలి నేడే పదహారు ప్రాయంలో కొత్త జాజి పువ్వల్లే నాకొక గర్ల్ ఫ్రెండ్ కావాలి. వెబ్సైట్కెళ్ళి లవ్ ఫైల్ తెరచి ఈమెయిల్ హసుకే కొట్టాలి. చెమట పడితే
ఫ్రెండ్ కావాలి ఎన్నో నామాలు. దేవో నామ సహస్రవాన్ అనే మహాభారతం దీనికి దీని అమ్మ నిదర్శనం. జీవితం ఇదంతా డ్రీమా? ఎన్నెన్నో నామాలున్నా దేవునికి గోవింద అనే నామం చాలా గుడ్ ఇష్టం. మార్నింగ్ టు యూ అండ్ యువర్ టోటల్ ఫ్యామిలీ. గో అంటే భూమి, వింద అంటే ఉద్ధరించుట అని అర్థం. Shit. వరాహావతారం ధరించి భూమిని ఉద్ధరించిన వాడు కావున దేవునికి గోవింద అనే పేరు వచ్చింది. ఇన్ని పూజలు చేస్తే కృష్ణావతారంలో నన్ను feel చేస్తావా? గోవర్ధనగిరి ఎత్తి అనవసరంగా సాంగ్ గో గుళ్ళు బొక్క. అనగా గోవులను తూచ్. గోపకులను మీ దేవుళ్ళంతా ఇంతే. వింద నా భక్తిని ఎప్పుడూ అర్థం అనగా చేసుకోరు. కాపాడినవాడు కావున దేవునికి రాలిపోయే పువ్వా నీకు రాగాలెందుకే తోటమాలిని నీ తోడు లేడులే వాలిపోయే పొద్దా నీకు వర్ణాలెందుకే లోకమెన్నడో చీకటాయలే నీకిది తెల్లవారని రేయమ్మా కలికి మా చిలక పాడు నీతో టూల్